অতিথি অকল উপরে নিচে অনেকেই অপেক্ষা, আগ্রহী। আমরা এখন সেন্টার পর্ব দেখাইরাম আপনারারে, এখান থাকি আপনারারে এখানে খাওয়ার পর্ব পর্যন্ত আপনারারে দেখাইমু। আপনারা লগে থাকবা আর আফসোস করবা, এনজয় করবা, কমেন্ট করবা, শেয়ার করবা। সেন্টার পর্বত অনেকেউ অপেক্ষায় আছইন বর বরণ করার লাগি। ও ভাই সাহেব, আপনে কিতা ওখানোর নি? সেন্টারর নি আপনে? কইন্যার বাড়ির নি? আমি কইন্যার বাড়ি, আমি কইন্যার বাড়ি। আপনে কইন্যার বাড়ির নি? এ রাস্তা দিলাম, বাক্কা দূর থাকি আইছইন তো দামান, এটা রাস্তা দিলাম। না, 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 অইতো না, অইতো না। হকলতারা বারছাইরা দামানরে আটকাইতা করিয়া, অউ যে টেকা লইতা, তারার টেকা পয়সার অভাব মনে অয় কিছু। অউ সুযোগে চাইরা অভাব নাই বা, আমরা চা পানির টেকা লইতাম না নি। ই কিতা বাবা, চা পানির পয়সা লইতায় অনো বইয়া নি। না, না, এখন খুব গরমর সময়, ঠান্ডা ঠান্ডা খাই। ঠান্ডার পয়সা। সেন্টারো প্রবেশ করা বরযাত্রী অকল আপনারা দেখরা। খুবই সুন্দর পরিবেশর মাঝে এই সেন্টারটা, গ্রাম সাইড, গ্রাম সাইডে পড়ছে। আপনারা দেখরা যে টিলা দেখা যার, পাহাড় টিলা, এত সুন্দর পরিবেশ, আমার গেছে খুব ভালা লাগের। আপনারা যারা দেখরা তারার গেছে আমার মনে অয় ভালা লাগের। দেখরা নি? এখনো বর লামি যিবা, বেশ কিছু গাড়ি। গেইটর ভিতরে তো নাই নিতা আপনারার। ইটা আছে, ইটা আছে, ইটা আছে। ইটা আছে নি? আছে, আছে, আছে। টেকা লইতে অইলে একটু খরচ করিল, একবারে হুদা হুদা লইবা গেলে। ঠিক আছে। ও, না, এখন না, এবার যাক বাকি। খাইলিছইন নি? ও আইছইন নি ও? ও। আর যাই হোক, বউত আইছইন খাইবার লাগি। তারা খাইছইন না বা খাইবা। আমি আইছি দেখবার লাগি। সবর আগ্রহ অইলা গি আজকে এই মুহূর্তে, মানে, আমরার দামান। দামানরে বরণ করার লাগি কিন্তু উবাইত আছইন অকল। আর যাউকা, আবার যাউকা। দামানরে সবে লইয়া আইবা বরণ করিয়া, এরপরে তো কইন্যার পর্ব আছে, কইন্যা তো ভিতরে আছইন। তবে পরিবেশ খুবই সুন্দর, অউ যে চমৎকার একটা পরিবেশ, এত সুন্দর লাগের। আপনারা দেখউক্কা, পিছনর যে পরিবেশটা, টিল্লা দেখা যার। এই দেখউক্কা, দামানরে বরণ করার লাগি কত জন উবাইছইন গিয়া, লাইন বান্ধিয়া, জানা নি? আপনারা যারা আছইন, শেয়ার করউক্কা আর কমেন্ট দেউক্কা আমরারে, আমরা আপনারারে দেখাই। আর দামান অখন বারাই যিরা। দামানরে এই মুহূর্তে বার করা অই যার, বার করার পরে আরেকটা পর্ব রইছে, ইটার মাঝে আপনারা দেখবেন। এই পর্বটা অইলো গিয়া দামানরে যে অনো বরণ করতা অউ পর্ব। বুঝছইন নি? বরণ করতা নায়, আসলে তো তারা মূলত কিছু টেকা পয়সার দরকার আছে, মানে, অউ টেকা পয়সা তারা কিছু নিবা। অগু অইলো বিষয়। বারই গেছইন। হিবাদি দামানরে বাঁশ ফালাই আটকাইলিছইন। অউ দেখউক্কা, তারা বাঁশ ফালাইছইন একটা। ইটা কিতার লাগি? বিনোদন? আচ্ছা, দেখি বিনোদন করার দিকে টেকা টুকা জালে খুঁজুনি। সন্দেহ লাগে তো। দামান্দর পর্ব। চমৎকার ভাবে তারা আগুয়ানির চেষ্টা কররা। খুবই সুন্দর দৃশ্য, একই কালার পাঞ্জাবি, অনেকে এনজয় কররা। আচ্ছা, রেডি? সামনে তাকাইবা, রাসেল ভাই। ভাই, ওদিকে। ওকে, ওকে। এখন আমরা যে পর্বত যাইমু, ইটা অইলো গি ধাক্কাধাক্কির পর্ব। ইখানো বাঁশ ফালাই আটকাইলিছইন, ও দেখউক্কা, বাঁশ নায়, ফিতা কি বাঁশর লাগান আটকাইল। হ্যাঁ। হয়। এগু বাঁশ ফালাইয়া আটকাইছইন, বাঁশ ফালাইয়া। জি না, এসপ্রেসো মাত্র না। আসসালামু আলাইকুম। সালাম। আপনারা সব ভালো আছেন? হ্যাঁ? ধরো, বুঝলি? Video call, video call. না, কুসুম, কুসুম আর কষ্ট করা। আরে, ও যো কই? দেখি, আমরা ভিতরে যাই কি? কোনটা লাগবে? আচ্ছা, খালি চেয়ার মারি দাও। আমি কাটার পর্ব, দেখি, আমি একটু ভিতরে যাই। ভাগ্য দেখিলাই দেখি রে আপনারা, ভাই। ভাগ্যত কিতা লইয়া আইছেন? আমরা দেখাইলাম। সুন্দর পর্ব শেষ হইল, বরণ পর্ব, ফুল দিয়া দামানরে বরণ করা হইছে। দেখরা নি কত সুন্দর করবো। ধীরে ধীরে দামান ভিতরে প্রবেশ করা। খুব চমৎকার দৃশ্য। কোনটাই কিতা করো? কোনটাই যেমন করো। দামান্দর বওয়ার জাগা, সিংহাসন। কিছু সময় ভিতরে দামান যাইবা গিয়া না, উপরে। খাওয়া দাওয়া খা। দামান উঠি গেছে। ফেরানি। আজকের প্রধান অতিথি। খুবই সুন্দর আয়োজন, চমৎকার আয়োজন। ক্যামেরাত মানুষ উঠবে। দেখলা নি? চমৎকার সেন্টার, খুবই পরিষ্কার পরিচ্ছন্ন সেন্টারটা। ছবি সেশন পর্ব চলের। আমরা ছবি তুলরা। প্রাথমিকভাবে ছবির পর্ব শেষ হয়েছে, ছবি তোলার পর্ব। যেরা যেরা সেলফি লইবা, লইলাউক্কা, বাদে চান্স পাইতা নায়। আর সেলফি লইলাও একটু। ও দেখো রে, ও দেখো। ও ইয়া ঢুকছে না। ও তোমার ভাই, আমার দিকে প্লিজ। বালা, বালা, কিতা? তাকাইবা, প্লিজ, ওদিকে। আবার তাকাইবা। Thank you. খেয়াল করলে তো দেখা যায় না নি। খেয়াল কররা না। খেয়াল কররা না। দেখা লাগে নি। আমরা জানে টানে এর লাগি তো চাই দেখার লাগে। তারা লাইন বান্ধি বান্ধি ছবি তুলরা। আর ডুলি ডুলি। Thank you. Thank you. O side লইল মনে হয়। এখন আমরা যেটা কইতাম আছলাম যে সেন্টারর জায়গা ছোট, কিন্তু পরিবেশ সুন্দর, পরিষ্কার পরিচ্ছন্নতা আছে সেন্টারর মাঝে। জানা নি? এর মাঝে মিলন মেলাও চলে, খেলাখেলি চলে। অনেক পর্যটক অকল আইছইন। সেন্টারো দামান্দর লগে ফটো সেশন, খানির প্রস্তুতি সবটা চলের। ইফতার পর্ব যদিও আগে শেষ অই গেছে, কিন্তু এখন একটা দোয়া চলের। বাইরে রিসেপশনও, রিসেপশনের দোয়া শেষ অই গেছে নি? আপনে ভালা আছইন নি? আপনে ভালা আছইন নি? কিলা লাগের আজকে? ওই। কিলা লাগের আপনার আজকে? এক্সাইটেড, ঠিক আছে, আর থোড়া গরম লাগে। এ? এক্সাইটেড, গরম লাগে থোড়া, কারণ ভিতরে কাপড় চোপড় লেয়ার বেশি। গরম লাগের। আপনারা তো ঠান্ডার দেশর মানুষ, এর লাগি একটু গরম লাগের বেশি। যাই হোক, ঠিক আছে কি? আসলে বাংলাদেশো আইয়া বিয়া করার লাগি আমরার পক্ষ থাকি ধন্যবাদ। কিন্তু বাংলাদেশর পরিবেশটা বা এই সেন্টারর পরিবেশটা আসলে কতটুকু আপনার কাছে গ্রহণযোগ্য? আমার ফ্যামিলি থাকে, আব্বা আম্মা থাকে দেশো। হ্যাঁ। আমি চাইছিলাম সবসময় যে আমার আব্বা আম্মা, বড় ফুয়া হিসাবে দেশো বিয়া করতাম। আর ফ্যামিলির সঙ্গে তারা ফুয়া দেখতাম। দেশো বিয়া করলে আলাদা হবে। আত্মীয় স্বজন আইলা, দেখলা, খাইলা। বারার দেশো তো সুযোগ সুবিধা করা যায় না। আর বিয়ার ডেট অকল লম্বা লম্বা পড়ে। তো this year অইছে কিতা, আমার তালুকের ভাইর বিয়া কদিন আগে গেছে, আরেক ভাইর বিয়া আছে। তো আমরা কইতে গেলে একলগেও আইছি সাথে। হ্যাঁ, একলগে। একলগে বা সব থাকবা। আমরা কিছু আইতে পারছইন না, আমার মামা, ছোট মামা, বড় মামা, আমার মামি, আর আমার ছোট একটা বইন আছে, বুঝছো নি? খুব চেষ্টা করছে আইতো, আমার বিয়া, ভাইয়ে নি, মামুদের ভাইয়ে নি। তারা আইতে পারছইন না, আর কিতা করবো, পরিস্থিতি ভালা নাই। আর দেশর পরিস্থিতি ভালা না থাকার কারণে তারা হয়তো আইতা চাইলেও অনেকটা পিছাই গেছে। জি, অনেক পিছাই গেছে। তারার ইচ্ছা আছে আওয়ার, বাট সুযোগ সুবিধার কারণে আইতে পারে না। সেন্টার সম্বন্ধে কিতা বক্তব্য আছে? মানে আপনারা তো সেন্টার বড় বড় উন্নত মানের সেন্টার করা যায়। ভালা আছে না। সেন্টারের এক জিনিস আপনার খুব ভালা যে মহিলা যারা আছইন তারা আলাদা, পুরুষ যারা তারা আলাদা। খুব একটা সুন্দর সিস্টেম। আর সেন্টার তো আমি আগে বিয়া খাইয়া গেছি। পরিষ্কার পরিচ্ছন্নতার দিক দিয়া কিতা? পরিষ্কার পরিচ্ছন্নতা আমি তো না ইয়া খারাপ হয়েছে, আমি বাকি এলাকা দেখলাম, আলহামদুলিল্লাহ। মোটামুটি ভালা আছে, হ্যাঁ। আর যাই হোক, আপনি আইছইন, আপনারে thank you. ধন্যবাদ। আপনার লগে তো আগেও পরিচয় আছে। একটা ছবি তুলি লাই। আমার উপায় আইছে। আর আপনারা বউক্কা? হ্যাঁ, আছি ইনশাল্লাহ। যাই হোক, আপ্যায়নও যদি কোনো অসুবিধা হয়, আমারে কইবা। ইনশাল্লাহ, ইনশাল্লাহ, ইনশাল্লাহ। আজকে তো আপনে অইলা প্রধান অতিথি, এখন আপনারে তো কওয়া যাইতো না, আশপাশে যারা আপনার আছে, তারারে কইতাম অইবো। না? ভাই, ওটাও না, মধ্যে খানি উনি কম পাই আর কি আমরা। তো আমরার তো একটা বিষয় অইলো কি, আমার একটা বিষয় অইলো কি যে কেউর আগুন মাস আর কেউর সর্বনাশ। তা আমার সবসময় সর্বনাশ থাকে, কারণ আমি তো তুলাত থাকি আর হকলে খাই, ওই আলে থাকলে খাই, নাইলে নাই। না, না, ইনশাআল্লাহ আজকে। তাই তো, তাই তো। কউক্কা আপনে। আমরা অইলাম গিয়া বরপক্ষ, হ্যাঁ। আমরা অইলাম গিয়া কইন্যা পক্ষ। বরপক্ষ প্লাস কইন্যা পক্ষ, কেউ চায় না সামাজিকতা একটু কম। এটা আমাদের সিলেটে কি প্রবণতার কোনো একটা অভ্যাসই নাই কেউ। আশা করি পাইমু। সবাই চায় পর্যাপ্ত পরিমাণ পানি রেডি করতো, প্লাস পর্যাপ্ত পরিমাণে আত্মীয় স্বজন সবাই খাওয়াইতো, আদর সমাদর করতো। সিলেটের এটা অইলো গিয়া একটা ঐতিহ্য, যে ঐতিহ্যটা অইলো গিয়া সবাই চায়। আর আমরাও এখানে আইছি, যতটুকু জানি যে পর্যাপ্ত পরিমাণ খানি অইছে, আমরা এই খানি খাইয়া আমরা কিন্তু সব খানি খাইতাম পারতাম না, অতিরিক্ত খানি অইতো। তার মানে আমি হতাশ অইতাম না, পরে খাইলেও পাইমু। পরে খাইলেও আপনে খাইতা পারবা, আর চাইলেও আপনে নিতা পারবা। লগেও নেওয়া যাইব, এই সুবিধাও আছে। কোনো অসুবিধা হইতো না। লগে নেওয়ার সুবিধাও আছে। আমাদের এই এরিয়ার একটা ইয়ে আছে। ঐতিহ্য আছে, না নি? জি, আপনে নিতা পারবা। আর আমরা, বিষয়টা হইল যে, বিয়া শাদীতে আমরা সব মিলেমিশে আই, সবে যে সুন্দরভাবে সামাজিকতার মাধ্যমে সকল লোকে মিলেমিশে খাইয়া, সকল লোকে সুন্দর ব্যবহার করিয়া গেলাম, দেখা হইল। আর অন্যান্য এলান অনুষ্ঠান সকল লোকে সকল দেখা হয় না। বেশ দিন পরে মনে হয় বিয়া শাদী অনুষ্ঠান করে, অনুষ্ঠান করলে অনুষ্ঠান সব আগ্রহ লইয়া, আগ্রহ লইয়া আই, আইয়া আমরা বিয়া শাদী খাইয়া যাই। সকল লোকে দেখা হয়, অনেক, অনেক সামাজিক আনন্দ ফুর্তি করা যায়। আনন্দ ফুর্তি করা যায়, অনেক সামাজিক, অনেক রাজনৈতিক, অনেক শিক্ষিত সমাজ, অনেক ব্যবসায়ী বৃন্দ, সব শ্রেণীর মানুষ উপস্থিত হয়, বিয়ার কথা বলিয়া সুন্দরভাবে উপভোগ করতে চাই। ধন্যবাদ। যাই হোক, আমরা, আপনারা দেখলা আজকের যে জামাই বর, আল মাসুদ রাসেল, লন্ডন প্রবাসী। তাইনর লগেও মাতলাম, তাইনর লগে যারা বন্ধু বান্ধব আছইন, তারার লগেও আমরা মাতলাম। আমরা আপনারারে মাতিয়া কিছু বুঝানির দেখানির চেষ্টা করলাম। এখন আমরা খানির পর্ব দেখাইলাই, কে কিলা খাইরা আপনারা দেখলে বুঝতা পারবা। আর প্রবাসো যারা আছইন, তারা দেখিয়া খালি আফসোস করতা। আর আপনারা কইতা যে দেশো আইলে খাইমু, এর লাগি দেশো তাড়াতাড়ি আইতাম। ধুমা উড়ে দেখা যায় আগুনেদি। আগুনতে ধুমা উড়বো তো। আগুনেদি ধুমা উড়ে দেখি। আগ্নিতে না, ধুমা। সালমেদি উড়ে। না, না, আগ্নিতে ধুমা উড়ে, সালমেদি উড়ে। খানির পর্ব চলের, আপনারা দেখরা, মন দিয়া খাইরা। সার্ভিস যারা দিরা, তারা খুব সুন্দরভাবে সার্ভিস দিরা। আচ্ছা, গেছে, গেছে। একদিকে খানি চলের, অন্যদিকে বরর ফটো সেশন চলের। জানেন? আর যাই হোক, খানির পর্ব প্রায় শেষ পর্যায়ে, আমরা সবরে দেখাইলাম। আশা করি আপনারা বুঝতে পারলা যে খানির পর্ব কিলা চলের। ডিস্টার্ব হবে না। প্রিয় দর্শক, আমরা শেষ করিলিমু। আপনারারে দেখাইলাম যে খানির পর্ব, মহিলার পর্ব আলাদা, মহিলার লাগি আলাদা জায়গা আছে, আলাদা স্থানো মহিলা রাখা অইছে দোতলা। আর ইখান অইলো গি খালি পুরুষ, পুরুষ অকলর খানি, আমরা পুরুষ অকলর খানির বিষয়টা আপনারারে তুলিয়া দিলাম। আপনারা দেখউক্কা, এনজয় করউক্কা, মন ভরি খাউক্কা না খাউক্কা, খাইছো নি? মজা অইছে, মজা অইছে নি? মজা অইছে নি বা? পেট ভরছে নি? ডাবল অই গেছে নি? ও, মাম্মা তো কইরা মজা অইছে। মাম্মা দুইটা খাইয়া আছে। গরুর মাংস একটু লইয়া দেই। আদা নেই। যাই হোক, প্রিয় বন্ধু অকল, আমরা শেষ করিলিমু। আপনারারে দামান্দর যে বরণ পর্ব, খাওয়ার পর্ব সব আমরা আপনারারে দেখাই দিছি। এখন আর কিতা দেখাইতাম কউক্কা চাই। কিলা লাগছে আপনারা কইবা, শেয়ার করবা, লগে থাকবা। আর আপনারা আজকে জানইন যে একজন প্রবাসী, আল মাসুদ রাসেল, ওনার বিয়া, আমরা গোলাপগঞ্জ সেন্টার, গোলাপগঞ্জ এলাকাত আইছি সেন্টার, ওখান থাকি আমরা আপনারারে দেখাইয়া আমরা কিলা সন্তুষ্ট করতাম পারছি জানলাম না। যদি ভালা লাগে কমেন্ট করবা, শেয়ার করবা, লগে থাকবা, ধন্যবাদ। ভাই, দেখাইবা। দেখাইবা ভাই। খানির পর্ব মোটামুটি শেষ, এখন নেওয়ার পর্ব চলের আর দেওয়ার পর্ব চলের। সিলেট ভিতরে হয়। সিলেট দেখা দিই। সিলেটের, ও আচ্ছা, আপনার এগুলো তো দেখি আমরা। ইউটিউবে, ইউটিউবে। হয়, হয়, ইউটিউবে দেখি, দেখি। দেখুন যান। আপনার বাড়ি ওখানে না? আমার বাড়ি রামবাগ, ওই না আমার বোন। ভাইর বাড়ি কিন্তু সিলেট। যাই হোক, আমরা খানির টানাটানি শেষ অই গেছে, এখন কই লাগি নেওয়া নেওয়ি টানাটানি, আর আত ধোয়ার পর্ব, আত ধোয়ার পর্ব চলের, ওই দেখউক্কা। আত ধইয়া, টিস্যু লইয়া, আত টিস্যু লইয়া গিয়া অকল। একটু পরে আর মানুষও পাইতা নায়, কারণ খানি শেষ অই গেছে তো, সব বাড়ি ঘরো যাইবা। যাই হোক, হজম করার লাগি কোকা কোলা রাখা অইছে, তারা খাইয়া যাতে হজম অয়, যারা বেশি খাইলে তারা তো আবার হজম না অইলে সমস্যা, তার লাগি তারার লগে কোকা কোলাও দিছইন। যাই হোক, মাশাআল্লাহ, খানির পর্বটা খুব সুন্দরভাবে সম্পন্ন অইছে, কোনো অভাব নাই, এবং কোনো পাইছইন না, ইলা শব্দ অইছে না। পরবর্তীতে যারা রইছইন তারাও খাইলিবা, পরে মহিলা অকল আছইন তারাও খাইলিবা। যানজট কমা, যানজট কমা, ট্রাফিক আইন মানো। আর ট্রাফিক আইন মানো। খাইয়া খাইয়া সব যাইরা কি দেখরা নি? এখন পরপর আকর্ষণ, আকর্ষণ কমে গেছে। ও ভাই সাহেব, এই খাইয়া খাইয়া এখন যাইন কি কেনে? দামান্দর লগে যাইতা না নি? না, দামান্দর লগে আমরা যাই। আর এরা খাইয়া যাইন কি? তারা ব্যস্ত তো থাকতে পারে অনেকক্ষণ। আইলা না দামান্দর লগে? আইছইন তো দামান্দর লগে, একটা সৌন্দর্য লাগে। এখন তারা ব্যস্ততা আছে, অনেক ব্যস্ততার মাঝে আইছে। মানে খাইয়া যাইরা কি? এই ব্যস্ততা থাকলে খাইবার আগে গেলা না কেনে? কিতা করবা এখন, তো আগে পেট পালতে অইবো, বাদে তো আপনার কাছে। হয়। ভাই সাহেব, বাড়ি কুনানো? আমার বাড়ি রামবাগ। রামবাগ। কইন্যার নি আপনি? কইন্যার পক্ষ? কইন্যার বাড়ি রামবাগ নি? রামপাল, দক্ষিণ ভাগ রামপাল। ও, দক্ষিণ ভাগ রামপাল। এটা আপনার মেহমান অইলাম আজকে আমরা। জি, জি। ও মুরব্বিরে চিনইন নি, ও মুরব্বি। জি। ও ইন্ডে। জি, জি, জি। চিনইন নি আপনি? জি, জি। আয়, খাতিরর আছইন না নি? জি। খাতিরর? জি, জি, খাতিরর আছইন মেহমান। খাইছইন নি আপনি? জি। পেটো ভুক লাগছে নি? জি। না, না, তো খুব ভুক কমছে নি? পুরা মতে টাইট। পুরা টাইট নি? জি, পেট তো লাগতো না মতো। আপনিও যাইবা কি নি খাইয়া ফালাইয়া, ও যে অকল যাইরা কি ফালাইয়া? জি না, জি না, জি না, একেবারে শেষ। তে আপনি মানুষ ভালা আছইন। হ্যাঁ, জি, জি। কেউ কেউ আছে খাইয়াও ভাগইন। আর আপনি দেখা যায় ঠিক পাইলাম আপনারে। জি। ও, ওখান খাইলিছইন নি? ও ভাই সাহেব, দুরু চাচা, খাইয়া মানুষ যাইন কি কেনে? খাইয়া দেখি অকল মানুষ যাইরা কি? খাইয়া যাইতো না, দিন ঘুমাইবার জাগা আছে না? না, ঘুমাইবার নাই বা। মেহমান লইয়া আইলে যখন মেহমান লইয়া, দামান লইয়া যাইতা না নি তারা? দামান লইয়া যাইবা, দামান যারে লইয়া যাইবা, তারারে তো হস্তান্তর করা অইবো। না, না, অকল আইলা তো লইয়া যাইবার সময় দেখি যার দিকে দৌড়ইন খাইয়া। কেউ উবারিত নেই। কত সময় দেখলাম সব বইতাছইন নিরাই। মানে, ওলা, বুঝছো নি, সেম কন্ডিশনে আনছি, বুঝছো নি? আচ্ছা, আচ্ছা। তোমার মারে লইয়া আইছি, সময় আমরা কয়েকজনও লইয়া আইছি, তোমার আব্বারে লইয়া, আর বাদ বাকি এরা আনছিলা, বুঝছো নি? বুঝছি, বুঝছি। হকু এখনো আছে। দেখি হাও খবর তুমি জানো। হয়, হয়। আচ্ছা, আর বলছো না। তোমার মার কাছে আমার সালাম দিও বাবা। ও দিলাও, ও দেখরা ওলাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তুমি খেয়াল করি থাকো রে, হুদরে হুনো। হয় বাবা। যে শীত পড়ছে, রাইত খাইয়া, ঘুমাইবার সময় পেশাব উশাব করিয়া ঘুমাই। না, পেশাব লাগতো না। পেশাব, বিছানা পেশাব করে নিমুনি অইবো। যাই হোক, আমরা, আপনি ভালা আছইন নি? খাইলিছইন নি আপনি? খাইছইন না? কেনে খাইলা না কেনে? না, আপনারে দেখি আমার দুঃখ লাগে তো, আপনি বেজার অইয়া বইতাছইন। বেজার অইয়া বইতাছইন নু। যাই হোক, খাইয়া মানুষ যাইরা গি, ওখান বুঝলাম কিয়া বাক্কা কত সময় মজা করলাম, কেনে যাইন কি, বুঝলাম। এখন দেখা যায়, দামান্দর লগে যারা যাইবার, আপনি যাইতা কি না কিতা? কেনে খাইয়া যাইন কি কেনে? শেষ অনুষ্ঠান, শেষ ওখান তারা আইলা তো বড় দামান্দর লগে, ওখান যাইতা দামান্দর লগে, ওখান খাইয়া যাইন কি, কোন দৌড়? বাইরে ওয়েট করি রাখো। ও, বাইরে উবাই মানে? আচ্ছা, তে আমার বুঝাত ভুল অইছে, মনে অকল থাকবা পারা। খাইলিছইন নি? আলহামদুলিল্লাহ। ভরছে নি পেট? পুরা খালি রাখছি। পুরা রাখইন জানো, বাইরে একটা ড্রিঙ্ক খাইতে অইবা। না, অনো খাইলিছি। Coca Cola. Coca Cola খাওয়াই না। জি, জি। যাই হোক, এখন মিলন মেলা চলে, মিলন পর্ব। ও দৌকা। দামান্দর লগে হুজুর অকল আইরা, মুরব্বী অকল মিলরা। দামানও আমরার খুব ফাঁকনা। বাদে ফেসবুকে ছাড়বা আমার মনে হয়। খাইবার আগে খুব নিরাই আছিল, এখন খাইয়া থাকি মানে গুলি লাগি গেছে। যাই হোক, ভিউয়ার্স সকল সব খাইয়া গেছইন গি, আমরা খালি রইছি বাকি, আমরা খাইলিমু নে বাদে, এখন রাখি দেই, এখন ছবির পর্ব চলে, সভা করা হচ্ছে। আপনারা দেশ বিদেশে যেখানে যে আছে, সব ভালা থাকবা, সুস্থ থাকবা, নিরাপদ থাকবা, নিরাপদ রাখবা, অন্যায়কারীরে ঘৃণা করবা, আর অন্যায়ের প্রতিবাদ করবা। আর এখানেও এখন বর্তমানে ফেসবুকর খানির লাগি ছবি তোলা হয়। যারা আইছইন তারা সবার ফেসবুক আছে, ফেসবুকে তো ছবি একটা দুইটা দেওয়া লাগে ডেইলি, তার লাগি তারা ফেসবুকর খানির ব্যবস্থা কররা। রেডি? এই আমরা সবাই সামনে চাইবো। আবার চাই সামনে, তিন, ভাইয়া সবাই। রেডি? ভাইয়া, ওকে। ভাইয়া, তিন। ওকে। রেডি? বাউকা। খাইলিছইন নি সবে? খাইলিছইন নি? খাইলিছইন? পেট ভরিলিছইন? এখন কিতা ফেসবুকর ছবি তুলইন? মানে ফেসবুকে তাজা করার লাগি, ফেসবুকর লাগি। সবর ফেসবুক আছে, সবে কিন্তু ডেইলি আপডেট দেওয়া লাগে। এর লাগি এখন ফেসবুক পর্ব চলের না কিতা? ছবি কেনে তুললা? ছবি তুলছি আমরার দামান মোহাম্মদ রাসেল আহমদ, গ্রাম নইগাই, থানা মৌলভীবাজার, উপজেলা দক্ষিণ সুরমা, জেলা সিলেট। মানে এখন যে ছবি তুললা, এটা ফেসবুকর খানি করলা না কিতা? জি ভাই, ফেসবুকে ছাড়ার লাগি। ও, মানে ফেসবুকর খানি তাজা রাখার লাগি। যাই হোক, স্মৃতি হিসাবে থাকবো আর কি। থাকবো। ফিউচারে তার বাচ্চা কাচ্চা হইলে দেখবো। এখানে আমি বুঝছিলাম যে আমরা পেট পর্ব শেষ, এখন ফেসবুকর পর্ব রইছে। জি। ও, ফেসবুকর পর্ব চলের। যাই হোক, সবর ফেসবুক আছে আর সবে ছবি তুলছইন। ইনশাআল্লাহ সব ছবি ফেসবুকো যাইব। জি। ও তো ফোন দিয়া তোলা হবে জান। জি, সমস্যা নাই। ও, বিয়া কিলা লাগলো? বিয়া আলহামদুলিল্লাহ ভালা হইছে। ভাবি রইছে, ও দেখার। ভালা হইছে নি? আপনে করলিছইন নি? ভালা হইছে। আপনে করলিছইন নি? না, তাইন মেম্বার পারসন। মানে, হকলতা মিলাইয়া আছইন নি? মেম্বার পদো প্রার্থী। মেম্বার পদো প্রার্থী নি? আপনে কইতা পারবা, কোন চাই এরা হকল আইয়া বইলা, খাইয়া দেখি হকল দামান ফালাইয়া যান কি কেনে? জি না, আমরা তো এখনো গেছি না। না, না, হেরার কথা কইরাম। না, হেরা আসলে তারা বেশি। হেরা যাউক আগে, আমরা এরে তো আমরা ফালাই যাইতাম পারতাম না, তারা যাউক আগে। আপনারা ফালাই দিতা পারতা না। আমরা ফালাই যাইতাম পারতাম না। এরা যে ফালাইয়া গেলা কি, মানুষে তো কয়, যা করলাম, শেষ করি যাই। আমরা ঘুরে তো আমরা লইয়া যাইতাম পারতাম। এরা পেট ফাইলে বাকছইন। এখন সপ্তাহ পরে খানি হইছে ফাটাফাটি রে ভাই, হাছা কথা যেটা। খানি ফাটাফাটি হইছে? খানি ফাটাফাটি। যে ভুক লাগছে নাকি? না, না, খাইয়া ভুক পেট ভরছে। কাইল রাইতে খাইলাম না তো। ইয়া মালিক। আগামী কাইলও ইনশাআল্লাহ খাওয়ার চেষ্টা করব। আগামী কাইলও খাইলতা নি? জি, জি, দোয়া করুন। যারা যারা আজকে খাইছইন আর খাইবা না? না, না, দাওয়াত দিছইন তাই। হ্যাঁ? তাই দাওয়াত দিছইন। দাওয়াত দিছইন নি? আচ্ছা, আচ্ছা। যাই হোক, আমরার ছবি যে তুললা, টেকা দিছইন নি দামানরে? টেকা দিমু আমরা, সালামি এটা দিমু আমরা। কালকে? ও, কালকে দিবানি? বাকি, বাকি, বাকি। ধন্যবাদ ভাই। ধন্যবাদ। ওকে, সালাম আলাইকুম। যাই হোক, আমরা খুব এনজয় করলাম বিয়ার অনুষ্ঠানও। প্রবাস থাকি যারা আছইন, তারাও আমরার লগে আছইন। ম্যাগাজিন দেখি তো ইউটিউবে। Thank you, thank you. দেখবা, ওটা দেখবা, শেয়ার করবা, শেয়ার করবা। আর সব লগে থাকবা, আর আমরা সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন। আপনে টেকা লইন জানু, কারণ এরা সব কিন্তু ফেসবুকর লাগি ছবি তুলরা। ফেসবুকো ছাড়বার লাগি ছবি তুলরা, সবর ফেসবুক তাজা করতা, টেকা লইন জানু। আপনে তো আজকে প্রধান অতিথি। অয়, অয়। যাই হোক, প্রিয় দর্শক শ্রোতা, আমরা সিলেটের ম্যাগাজিন টিভি থাকি আপনারারে দেখানির চেষ্টা করছি বিয়ার অনুষ্ঠান, আল মাসুদ রাসেল আহমদর বিয়ে, লন্ডন প্রবাসী, গোলাপগঞ্জ কমিউনিটি সেন্টার। ওখান থাকি আমরা এই অনুষ্ঠানর বিদায় নিলাম। সবাই ভালা থাকুক্কা, সুস্থ থাকুক্কা, নিরাপদ থাকুক্কা, নিরাপদ থাকুক্কা। সব সময় আমরার লগে থাকবা, চ্যানেল সাবস্ক্রাইব করবা, বেল আইকন বাজাই দিবা। সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর সহ সব ধরনের তথ্যভিত্তিক নিউজ আপনারা এখানে পাইবা। যদি আপনারা কোনো বিয়ার অনুষ্ঠান দেখাইতা চাইন, আমরার লগে যোগাযোগ করলে ইনশাআল্লাহ আমরা আমাদের চ্যানেলো প্রোগ্রাম দেখাইমু। ও প্রত্যাশা আশা রাখি, বিশেষ করে আমার প্রবাসী অকলর কাছে বিশেষ অনুরোধ, আপনারা আমরার চ্যানেলটা ভালা লাগলে সাবস্ক্রাইব করবা এবং ভিডিওগুলা লিংক বন্ধু বান্ধবরে পাঠাইবা, আপনারা নিজস্ব আইডি শেয়ার করবা। আপনারার সহযোগিতা ভালোবাসা লইয়াউ আমরা সিলেটের magazine YouTube channel আগুয়াইয়া যায়, ইনশাআল্লাহ আগামীতে আরো আগুয়াইয়া যায়। আর আজকে যার বিয়া দিলাম, তাইন একজন লন্ডন প্রবাসী, এবং প্রবাসী বিয়া অবশ্য প্রবাসী অকলর লাগি আমরা, প্রবাসী অকলরে শেয়ার করার লাগি আমরা কিন্তু এই লাইভটা দিছি। ধন্যবাদ আপনারা সকলরে। শেষ করি। যাই হোক, আমরা শেষ করে দিলাম। আবার তাকাই সবাই, প্লিজ। তাকাই ভাই। হ্যালো, রাসেল ভাই, প্লিজ। Thank you ভাই। সবে দামান কাছ থাকি বিদায় নিরা আস্তে আস্তে। না, শেষ করে দিন। শেষ করে দিন। বাবা, আমরা মেম্বার সাহেবের সাক্ষাৎকার। জি অয়। আমরা আপনারারে তুকাইরাম বাক্কা সময় থাকি, খাইয়া যে কেমনে গেলা আর কইতাম পারি না। আপনার অপেক্ষা করলাম, আমরা ভাই। জি অয়। ও যে আজকের বিয়া খাইলা, বা অত দূরই আইলা, কিলা লাগের আপনার? আসলে অনেক সুন্দর, দূরই জায়গা তো আর গেলে আর একটা অন্য জায়গা গেলে এখন গেলে আর এখন দূরত্ব আছে। হ্যাঁ। তারপরে গিয়ে যার বিয়ে তো উনি আপনার মামু, বুঝছেন? আচ্ছা, আচ্ছা। অনেক যেখানে গেলে আমরা অনেক সুন্দর করে বেড়াতে বিয়া। খুব মজা লাগছে। বিয়াও মজা লাগছে নি? বিয়াও মজা লাগছে, খাওয়াও মজা লাগছে। আচ্ছা, এখান জিনিস আপনার কাছে জানতাম, উত্তর পাইরাম না কেউর গেছে। অনো দেখলাম যত মানুষ আইলা লগে, তখন থাকি হকল খাইয়া খাইয়া যাইন কি, কারণ কিতা? না, হকল যেটা কি আমরা যেমন দেখলাম সুবা, হ্যাঁ। কিন্তু আমরা মামুরে লইয়া দিলাম না, আমরা যার যাই তারে লইয়া দিই। বুঝছেন? না, না, অনো অত মানুষ আছলা, 200-250 মানুষ, সব গেলাগি, খালি আমরা কয়েকজন রইলাম। এরা খাইয়া গেলাগি কেনে? একটা জোর এটা খাইবার আগে দিতে গেছলা। না, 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 ইম্পর্টেন্ট তো সবাই থাকে না। হ্যাঁ। আমরা যারা ইম্পর্টেন্ট, এরা রইয়া গেছি আমরা। বুঝছেন? মানে ইম্পর্টেন্ট। ইম্পর্টেন্ট যারা আছে, থাকায় আপনারা রইছইন, আর এরা আনইম্পর্টেন্ট, মানে খাওয়ার লাগি আইছইন। আনইম্পর্টেন্ট আছে, খাওয়ার লাগি আইছে, আমরা যাইরাম। খাইয়া যাইরাগি। যাই হোক, কোনো মতে দুইটা তফাত আছে না রে? আমরা দেখলাম খাইবার আগে সব নিরাই বইতেছে, যেমনে খালি পেট ফালছইন সব দৌড় দিছে। একটা কথা আছে না, মাদা খুশ হইলে কথা খুশ। মাদা খুশে, কথা খুশ, কথা খুশ। মাদা খুশ করিছি, কথা খুশ। যা, আমি আরেকটা বিষয়, আমার কাছে ইনফরমেশন আর কি বারবার, বারবার, আপনার পেটর ভিতরে কিতা হামাইছে, আন্দাজ কইতা। আপনে কোন গুদামর চাউল খাইন, অখান কইতা বুলে। ভালা একটা কোম্পানির নাম কইতা। ভালা একটা কোম্পানির নাম কইলে কামো লাগবো আর কি। খালি চাউল না, চাউল বললে আরো কিছু আছে তো। আপনে তো বিদেশ থাকতা। বিদেশ তো মানষে ভাত কম খাইন। তে আপনে কোন গুদামর বালা একটা কোম্পানির নাম যদি কইন, তে মনে করো ওই যে তারাও খাইলা, যারা বারিক বারিক আছে। সবাই এরকম হইলে তো সমস্যা আছে। সব আজকাল কিন্তু মানুষ সব ওই যায় আমার মতো। এ তো আর দাম থাকতো না। এর কারণে চাই কিছু দাম তো লাগবো। এটা কোম্পানির নাম কইলে আমরা সন্তুষ্ট হয়ে যাবো। ও, তাইন কইরা, তবু একটা কোম্পানির নাম কইলে, কিতা কইলাম? কইলাম, কইলাম। আল্লাহ ভাই, আও, আও। ওবা দিও। কইলাও, আমরা শেষ করি, দাম কইলাও। থুড়া কইলাও, দেখবা নে। খাইলিছইন নি, খাইলিছইন নি? এর লাগি রইছইন, খাইয়া হারলে তো বহুত আগে বাগলা নে, বহুত মানুষ বাগি গেছইন। আমরা চকুর সামনে। হ্যাঁ? আপনে খাইছইন নি? আপনে তো প্রবাসী না নি? কোন দেশর? কইলা আর আমারে কইতা না, দর্শকরে কইতা, দর্শকরে কইতা। ও, ফ্রান্সর দর্শকরে কইতা, আমারে তো আর কইতা না। জি অয়, জি অয়। এখন দেশো কটা বিয়া খাইলা আইয়া? একবারে কয়টা খাইয়া গেলে কি আর 20 বছর মাঝে আইলা না? ও বাট লাগছে না কিতা? আজকে খাইলিছইন নি? তে আপনার মনে হয় পুষ মাস আইছে, সবর আঘন মাস, আপনার পুষ মাস। মনে হয় এখন খানি পাইতা নায়। মাইনষে কয়, "খানির আগে আর মারির শেষে।" তে খানির সময় পিছে কেনে? ও, আপনে স্পেশাল ব্রাঞ্চর মানুষ। ব্রাঞ্চ অইলো গিয়া, ব্র্যান্ড অইলো গিয়া আপনার স্পেশাল না কিতা? ও, এখন আমি জাগাত গেছি, এখন দিচ্ছি। মামলা তো এখন কইলা আগে একটু লেটে। তালই করো ভাই নি? বুঝছি, তো লটকাইল। তালই করো ভাই, কইয়া কইয়া ভালা গেছইন খাইবার লাগি লগ লইছইন, আমি বুঝি আর। আরো তো বহুত তালই করো ভাই আছে, এরা তো খাইয়া গেছইন কি? হাজারে। এরা কিতা সব এক কালার নি? ও, তে তো অন্য ঘটনা বেশ লাগছে রে। ও, এক কালার বহুত আছইন দেখি, এখন দেখি এক কালার। ও, তালই করো বনির বিয়া নি, দূর ভাইর বিয়া নি আজকে। আচ্ছা, আচ্ছা। বিয়াত কেমন এনজয় করা যায়? দেখি, এটা নাচতে কাম চাই। না, না, এনজয় যখন ইটা বাদর দিন অইবো। বাদর দিন অইতো নি? বাদর দিন। আমারও মনে হয় একটু আগুয়াই লিছি আমি। খুশি এখনো গেছে না বালা আর কি। খুশি যাইবো যে সব। যাই হোক, খুব এনজয় অর, তবে আনা নাইছি আর কি। আনা নাইছি, আনা গাইয়া খুব এনজয় অর। আমরা সিলেটর ম্যাগাজিন টিভি থাকি সবসময় এনজয় করার চেষ্টা করি, অনেক মজা করি। ভাই সাহেব, খাইলিছইন নি? আলহামদুলিল্লাহ, খাইলিছি। খাইল থাকি কেমন এনজয় কররা আপনে? তা কইয়া লাভ নাই, এনজয় শেষ সীমা। কতদিনর লাগি দেশো আছইন আপনে? দেশো আছি আরো 1 মাস 20 দিন। মাশাআল্লাহ, তো বহুত লম্বা টাইম লই। উদ্দেশ্য অইলো তালই করো ভাইর বিয়া খাওয়া। আচ্ছা, আচ্ছা, তো আজকে আসা পড়ছে? খাইছিও স্বাদ মতো, এনজয় করছি খুব বেশি। আচ্ছা, আচ্ছা। তো ইবার গেলে আর কতদিন পরে আইবা? আমি তো প্রত্যেক বছরও একবার আই। বছর আইন? এ তো বাংলার মাটির লগে, মাতৃভূমির লগে একটা টান আছে। যেহেতু এখানে আমরা জন্মস্থান, এখানে তো আমরা কোনো সময় বলতে পারতাম না। নাকি মাটির তলে এখানে বারবার আওয়া লাগে। না, অনেক বাংলাদেশও যে বিয়া শাদী, যে আমোদ ফুর্তি করা যায়, বিদেশও করা যায়, কিন্তু এরকম এই যে সবরে লইয়া একত্রিত হইয়া করা, এটা হয় না। কারণ এখানে তো খালি প্রতিবেশী এরা বড় করে এরা করে। আর এখানে পাড়া প্রতিবেশী বা জানাশোনা যা আছে সবরে লইয়া এই আনন্দ উপভোগ করা যায়। এনজয় করা যায়, ভালা লাগে। খুব ভালা লাগে। ওই আপনারা যখন প্রবাস থাকি দেশো আইয়া দেখইন গ্রামর মানুষ, ভাই বান্ধব, আশপাশর, তারা লইয়া যখন এখানো মিলিত হইন, তখন আলাদা একটা অনুভূতি হয়। তো প্রবাসী অকলে কউক্কা, বহুত প্রবাসী অকল আছইন, 20 বছর, 30 বছর আমার দেশেও তারা আইন না। আমি প্রবাসী অকলর উদ্দেশ্যে কইমু, যারা প্রবাসো আছইন, এরা দেশো আউক্কা, আইয়া এরকম বিয়া শাদী, যে সমস্ত ভালো অনুষ্ঠান আছে, দেশো করউক্কা। এরপরে বিদেশ থাকি এখানো অনেক গুণে খরচও কম হয়। এখানে এক একটা বিয়াত 25, 30, 40 হাজার, 50, 60 হাজার পাউন্ড খরচ করা হয়। এখানো মনে করো 20-25 হাজার, 25 লাখ টাকার মতো খরচ করে, এখানো মনে করো যে এটা ফাটাফাটি। না, তারা নু আরো চিন্তা করো, নিবাই যদি খরচ বাঁচে, তে কইন্যা নিতে তো বাক্কা খরচ যায় কি? তা ভাই, সকলটা তো চিন্তা করিয়া দিনে চলা যাইতো না। ও মানে হেরে যেমন ফুরায় তেমন। তো ঘটনা এটা না, ঘটনা হলো খরচর বিষয়টা না, বিষয়টা হলো কি আমরার জন্মভূমি, মাতৃভূমি, আমরার ভাই বান্ধব, আত্মীয় স্বজন লইয়া আমরা এনজয় করতাম, আনন্দ করতাম, এরার লগে একটা মিল মহব্বত থাকতো, আত্মীয়তা বাড়াইতাম, ওটাও আপনার স্বভাব। জি, জি। আর ধন্যবাদ আপনারারে, আপনারা বেশি বেশি করে আউক্কা আর আমরারে লইয়া এনজয় করউক্কা। আর আমরা তো প্রবাসী অকলর কারণে আমরা সিলেট অনেক উপরে, আমরা অনেক এনজয়, অনেক ফুর্তি আমোদ করতাম পারি তারার টেকা পয়সা দিয়া। এটা কিন্তু আমরা সিলেট কওয়া দ্বিতীয় লন্ডন। দ্বিতীয় লন্ডন, অতদিন মুখে কওয়া হইছে, এখন বাস্তবে পরিণত অর। বাস্তব প্রমাণ। এখন তো বালা বালা কনস্ট্রাকশন হল, রাস্তাঘাট উন্নতি অর, বিভিন্ন পার্ক অর, বিভিন্ন বিষয়ে আমরা উন্নতির দিকে যাইরাম। ইনশাআল্লাহ আগামীতে আমরা মুখে না খালি, ডাইরেক্ট লন্ডন অই যাইব। জি, ইনশাআল্লাহ। ধন্যবাদ আপনারে। আর প্রিয় দর্শক, আমরা শেষ করি নিলাম। সব ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা, নিরাপদ রাখউক্কা। আর প্রবাসী অকল যারা আছইন, বেশি বেশি করি দেশো আউক্কা, এনজয় করউক্কা, ফুর্তি করউক্কা, দেশর মানুষর প্রতি ভালোবাসা সৃষ্টি করউক্কা। ধন্যবাদ আপনারা সকলরে।